హాయ్ ఫ్రెండ్స్, హౌ ఆర్ యూ? చాలామంది వీడియో ఛానల్ని సబ్స్క్రైబ్ చేయకుండానే చూస్తున్నారు ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్. ఇది వచ్చేసి 3718 మనకు డబల్ హౌసింగ్ ట్రాలీ ఫ్రెండ్స్. ఇది దీంట్లో ఒక చిన్న కంప్లైంట్ అయితే రావడం జరిగింది ఫ్రెండ్స్. చూద్దాం అది ఏంటి అనేది. అంతకంటే ముందు మీరు చాలా బాగా సపోర్ట్ చేస్తున్నారు ఫ్రెండ్స్. మన ఛానల్ 1.5K సబ్స్క్రైబర్కి రీచ్ అయింది. థ్యాంక్ యూ ఫ్రెండ్స్ అందరికీ. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే దయచేసి సబ్స్క్రైబ్ చేసుకోండి. మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇది ఎలక్ట్రానిక్ క్లస్టర్ ఫ్రెండ్స్. ఇది మామూలుగా మాన్యువల్గా మీటర్ టైప్ ఉంటుంది, ఇది ఎలక్ట్రానిక్ ఫ్రెండ్స్. ఇది దీంట్లో EDC లైట్ అనేది బ్లింక్ అవుతుంది ఫ్రెండ్స్. చూడండి, వెహికల్ అయితే స్టార్ట్ అయింది. EDC లైట్ అనేది కంటిన్యూగా కనిపిస్తుంది ఫ్రెండ్స్. దీనివల్ల ఏం జరుగుతుందంటే మనకు వెహికల్ పికప్ అనేది డ్రాప్ అయిపోతుంది ఫ్రెండ్స్ రన్నింగ్లో. అది డ్రైవర్ సైడ్ కంప్లైంట్. అయితే మనకు మాన్యువల్గా అయితే దీంట్లో 2 రకాలు ఉంటాయి ఫ్రెండ్స్ మీటర్ బోర్డులు. ఇది వచ్చేసి ఎలక్ట్రికల్, ఫుల్లీ ఎలక్ట్రికల్. ఇదంతా మనకు లోపల ఒక బోర్డు టైప్ ఉంటుంది ఫ్రెండ్స్. మామూలుగా bs4 లైలాండ్కి అయితే అది మాన్యువల్గా గేజ్ టైప్ ఉంటుంది. మనకు ఏ మీటర్కి ఆ మీటర్ సపరేట్ ఉంటుంది. ఇది మాత్రం ఫుల్లీ ఎలక్ట్రానిక్. ఒకసారి అయితే స్కాన్ చేద్దాం. డీజీ స్కాన్ ఫ్రెండ్స్. మనకు తెలిసిందే అట్లా కనెక్ట్ చేయాలి అనేది. మీకు కావాలి అంటే మన ఛానల్లో వీడియోస్ ఉన్నాయి ఫ్రెండ్స్, చూడండి. లేదంటే పైన కనపడుతున్న ఐ బటన్ లింక్లో కూడా ఇస్తాను. అక్కడ లేదంటే ఛానల్లో ఉంటుంది, సెర్చ్ చేయండి. వీడియో లింక్ కనెక్ట్ అయింది ఫ్రెండ్స్. స్కాన్ టూల్ అయితే ట్రబుల్ కోడ్ చూద్దాం ఏమొచ్చిందో. ట్రబుల్ కోడ్లో చాలా అయితే మనకు షో అవుతున్నాయి ఫ్రెండ్స్. ట్రబుల్ కోడ్లు 1638 గురించి ఒక వీడియో చేయమని మన బ్రదర్ అడిగాడు ఒకతను. ఖచ్చితంగా చేస్తా నెక్స్ట్ టైం. ప్రజెంట్ అయితే 1101 1100 ఫ్రెండ్స్. దాంట్లో 2 కోడ్లు అయితే యాక్టివ్లో ఉన్నాయి. అది వచ్చేసి PRB ఓపెన్ ఒకటి, ఇంకోటి వాటర్ అండ్ ఫ్యూయల్ ఫ్రెండ్స్. మెయిన్ వాటర్ అండ్ ఫ్యూయల్ యాక్టివ్లో ఉంది ఫ్రెండ్స్. జనరల్గా మనకు BS4లో అయితే లైలాండ్లో ఆ కోడ్ పెద్ద ఇంపార్టెంట్ ఉండదు ఫ్రెండ్స్. కానీ ఇది ఎలక్ట్రానిక్ మీటర్ బోర్డు కదా, దీంట్లో కంపల్సరీగా మనం ఆ కోడ్ని అయితే ఇన్యాక్టివ్ చేయాలి ఫ్రెండ్స్. ఆ కోడ్ని ఇన్యాక్టివ్ చేయలేదంటే మనకు EDC అనేది కంటిన్యూగా బ్లింక్ అవుతూనే ఉంటుంది. EDC బ్లింక్ అవ్వడం వల్ల రన్నింగ్లో పికప్ డ్రాప్ అయిపోతుంటుంది. చూడండి ఫ్రెండ్స్, మనకు అది ఒక్కటే కోడ్ అనేది యాక్టివ్లో ఉంది, 1521. చూద్దాం ఏం జరుగుతుంది అనేది. PRV కౌంట్ కూడా పెరిగింది ఫ్రెండ్స్. PRV కౌంట్ పెరగడానికి మనకు వోల్టేజ్ రీజన్ కూడా ఉంటుంది ఫ్రెండ్స్. బ్యాటరీ లూజ్ కాంటాక్ట్ ఉన్న వైర్లు, ఎక్కడన్నా పవర్ సప్లై లూజ్ కాంటాక్ట్ ఉన్నా కానీ PRV కౌంట్ పెరుగుద్ది ఫ్రెండ్స్. చూద్దాం. ఇదైతే ఒకసారి PRV 0 చేద్దాం. అట్లనే వాటర్ అండ్ ఫ్యూయల్ కూడా కౌంట్ చాలా ఉంది కాబట్టి అది కూడా 0 చేద్దాం. PRV కౌంట్ అనేది కంపల్సరీగా 0 చేయాలి ఫ్రెండ్స్ మనకు లైలాండ్ వెహికల్స్లో. దీంట్లోనే ఇంకొక మోడల్ ఉంటుంది ఫ్రెండ్స్, అది 4 సిలిండర్ ఇంజను. దాంట్లో మాత్రం PRV పెద్ద ఇంపార్టెంట్ అనేది ఏమి ఉండదు ఫ్రెండ్స్. అంటే మనకు EDC లైట్ అనేది ఏం బ్లింక్ అవ్వదు దాంట్లో అయితే. 4 సిలిండర్ వెహికల్స్లో, ట్రక్లోనే 4 సిలిండర్స్ ఉన్నాయి క్యాప్టెన్ ఇంజన్లు. చూడండి ఫ్రెండ్స్, PRV రీసెట్ చేసినప్పుడు మనకు డీజీ స్కాన్లో అయితే ఒకసారి పవర్ సప్లై మొత్తం ఒకసారి పవర్ ఆఫ్ అయిపోయి ఆన్ అవుతుంది ఫ్రెండ్స్. దానివల్ల EDC లైట్ అనేది బ్లింక్ అవుతుంటుంది. ఒక కోడ్ అనేది జనరేట్ అవుద్ది. ఆ కోడ్ వచ్చేసి 1638. ఆ కోడ్ని మామూలుగా క్లియర్ చేస్తే సరిపోద్ది, ఏం ప్రాబ్లం ఏమి ఉండదు. ఇదైతే PRV కౌంట్ అనేది చాలా ఉంది. చూడండి, మనకు అప్ డౌను
ఆ 2 బటన్స్ని యూజ్ చేసుకొని చూసారా, ఒకసారి ఎంటర్ చేయగానే ఎమ్మటిని తీసుకోదు ఫ్రెండ్స్. ఇది కొంచెం కొన్ని సెకండ్స్ టైం పడుతుంది. ఇది ఫస్ట్లో అయితే బాగానే ఉండేది, కానీ తర్వాత అప్డేట్ చేయించిన తర్వాత ఇట్లా అవుతుంది ఫ్రెండ్స్. స్కానర్ అయితే ఫస్ట్లో తీసుకున్నప్పుడు ఎమ్మటిని ఎంటర్ కొట్టంగానే తీసుకునేది, కానీ మనం తర్వాత అప్డేట్ చేయించాం ఫ్రెండ్స్. స్కానరు మనకు కమ్యూనికేషన్ ఐసీ ఒకటి పోతే రిపేర్ చేయించడం జరిగింది. అప్పటి నుంచి ఈ విధంగా జరుగుతుంది ఫ్రెండ్స్. చూడండి, వాటర్ అండ్ ఫ్యూయల్ కూడా మనం 0 చేయాలి. అంటే మామూలుగా మీటర్ బోర్డు ఉంటుంది చూడండి ఫ్రెండ్స్, గేజీ టైప్లో ముళ్ళులు ఉంటాయి కదా, కిలోమీటర్, ఆర్పిఎం మీటర్, అట్లా దానికైతే అవసరం లేదు. కానీ ఎలక్ట్రానిక్ మీటర్ బోర్డుకి అయితే కంపల్సరీగా వాటర్ అండ్ ఫ్యూయల్ కూడా 0 చేయాలి. వాటర్ అండ్ ఫ్యూయల్ కౌంట్ పెరిగినప్పుడు కూడా ఈడీసీ లైట్ బ్లింక్ అవుతుంటుంది ఈ మోడల్స్లో వెహికల్స్కి. మనకు ఈ మోడల్స్లో బాష్ బోర్డులో కూడా ఇదే క్లస్టర్ వచ్చింది ఫ్రెండ్స్. ఇదంతా మనకు ఇంజెక్టర్ కోడింగ్. దీని గురించి కూడా ఎక్స్ప్లెయిన్ చేస్తాం. మనకు బాష్లో కాకుండా డెల్ఫీలో అయితే మనకు ఇంజెక్టర్ కోడింగ్ కూడా ఉంటుంది ఫ్రెండ్స్. దాని గురించి కూడా ఒక వీడియోలో ఎక్స్ప్లెనేషన్ ఇస్తాను. ప్రస్తుతానికైతే వాటర్ అండ్ ఫ్యూయల్ 0 అయింది, పిఆర్వి 0 అయింది. మనకైనా కూడా పిఆర్వి ఓపెన్ అనే కోడ్ అయితే యాక్టివ్లో ఉంది ఫ్రెండ్స్, అదొకటి. ఇంకోటి వాటర్ అండ్ ఫ్యూయల్ 2 అయితే యాక్టివ్లో ఉన్నాయి. ఫస్ట్ అయితే వాటర్ అండ్ ఫ్యూయల్ కోడ్ అయితే ఇన్యాక్టివ్ చేయడానికి ట్రై చేద్దాం. అసలు దాని కండిషన్ ఏంటి అనేది. ఈ స్కానర్లో మనకు ప్లస్ పాయింట్ ఏంటంటే ఫ్రెండ్స్, కాజ్ అండ్ రెమెడీ యాక్షన్ ఉంటుంది. ఏ పిన్ నుంచి ఏ పిన్ వరకు చెక్ చేయాలి, మనకు దానికి సంబంధించిన ఎక్స్ప్లెనేషన్ అనేది ఈ డీజీ స్కాన్లో వివరంగా ఉంటుంది ఫ్రెండ్స్. దానికి రీజన్ ఏంటి, దాన్ని ఏ విధంగా మనం ట్రబుల్ షూట్ చేయాలి అనేది చాలా బాగా ఇక్కడ వివరణ అనేది ఉంటుంది ఫ్రెండ్స్. డీజీ స్కాన్లో అయితే ఇది బాగా హెల్ప్ అవుతుంది మనకు. పని చేసేటప్పుడు ఎక్కడ ఎవరిని అడిగే పని లేదు, డైరెక్ట్గా ఎక్కడి నుంచి అక్కడికి చెక్ చేయాలనేది వివరంగా ఉంటుంది కాబట్టి చాలా యూజ్ఫుల్ డీజీ స్కాన్ అనేది. చూడండి, పిఆర్వి ఓపెన్ అవ్వడానికి మెట్రింగ్ యూనిట్ ఫాల్ట్ ఉండొచ్చు, ఇంకా రైల్ ప్రెషర్ సెన్సార్ కనెక్టర్లు, పవర్ సప్లై పాయింట్స్, మెట్రింగ్ యూనిట్ కనెక్టర్ లూజ్ కాంటాక్ట్ ఉండొచ్చు. ఇలా అనేక రీజన్స్ ఉంటాయి ఫ్రెండ్స్ పిఆర్వి ఓపెన్ అవుతుంది అనడానికి కారణం. పిఆర్వి వాల్ కూడా పోతుంది ఒక్కోసారి పవర్ సప్లై మనకు అప్ అండ్ డౌన్ అయినప్పుడు కూడా పిఆర్వి ఓపెన్ అయిపోద్ది ఫ్రెండ్స్. అది అక్కడ వివరణ అంతా అట్లాగా ఉంటుంది ఫ్రెండ్స్. అది ఫస్ట్ అయితే మనం డైరెక్ట్గా వాటర్ అండ్ ఫ్యూయల్ దగ్గరికి వెళ్ళిపోదాం. వాటర్ అండ్ ఫ్యూయల్ని మనం ఒక్కసారి దాని కండిషన్ ఏందో ఒక్కసారి చూడండి ఫ్రెండ్స్, నేను చూపిస్తున్నాను. అక్కడ ఈ మోడల్లో ఉంటుంది మనకు. అది పెద్ద ఫిల్టర్ వస్తుంది వాటర్ అండ్ ఫ్యూయల్కి, అంటే వాటర్ సపరేటర్ ఫిల్టరు. మనకు దాంట్లో 2 పిన్లు ఉంటాయి ఫ్రెండ్స్. దాంట్లో ఆ కనెక్టర్లో ఒక దాంట్లోనేమో గ్రౌండ్ వస్తుంది, ఒక దాంట్లో 5 వోల్ట్ ఫ్రెండ్స్. 5 వోల్ట్ గ్రౌండ్ సప్లై కరెక్ట్గా ఉండాలి, గ్రౌండ్ కూడా కరెక్ట్గా ఉండాలి ఫ్రెండ్స్. దీనికైతే ఒక వైర్ అయితే కట్ అయిపోయింది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, జాగ్రత్తగా గమనించండి. ఆ పాయింట్లో మనకు సప్లై వైర్ అనేది కట్ అయిపోయింది ఫ్రెండ్స్. నేనైతే అట్లా చూడండి అట్లా సెట్ చేశాను. నేనైతే అది దొరకలేదు నాకైతే కొత్తది. ప్రజెంట్ అయితే ఆ విధంగా సెట్ చేశాను, తర్వాత దాన్ని తెప్పించి మార్చేస్తా ఫ్రెండ్స్. ఒకసారి చూద్దాం. జనరల్గా కనెక్ట్ చేశాను, 5 వోల్ట్ గ్రౌండ్ అనేది వస్తుంది. కోడ్ ఇన్యాక్టివ్ అయిందా లేదా అనేది మనం ఒకసారి స్కానర్లో చెక్ చేసుకుంటే సరిపోద్ది ఫ్రెండ్స్. మీకు కనుక వీడియో నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. చూడండి ఫ్రెండ్స్, ఇన్యాక్టివ్ అయిపోయింది చూసారా, 1521 స్టేటస్ ఇన్యాక్టివ్. ఒకసారి క్లియర్ చేసేద్దాం. మనకు పిఆర్వి కూడా రాలేదు చూసారా ఫ్రెండ్స్. అక్కడ అంటే ఒకదానికొకటి లింక్ టైప్లో ఉంటాయి ఫ్రెండ్స్. మనం ఒక
ఒకటి క్లియర్ చేస్తే 2 క్లియర్ అయినాయి అక్కడ కంప్లైంట్లు. పిఆర్వి కూడా క్లోజ్ అయిపోయింది. ఎర్రర్ నాట్ ప్రజెంట్. క్లస్టర్ పరిస్థితి చూడండి ఒకసారి చూపిస్తాం మళ్ళీ. క్లస్టర్లో కూడా మనకు ఆ ఈడీసీ అనేది ఆగిపోవాలి ఫ్రెండ్స్. అట్లా ఆగిపోతేనే మనకు ఓకే అయినట్టు. ఈడీసీ మన క్లస్టర్లో కనపడుతున్నంతసేపు డ్రైవర్లో కూడా ఒక రకమైన ఫీలింగ్ అనేది ఉంటుంది. ఈడీసీ పడింది, నాకు బండి మైలేజీ రాదు, బండి పికప్ ఉండదు. చూసారా ఫ్రెండ్స్, పోయింది. అది ఫ్రెండ్స్, అట్లా మనం డ్రైవర్ సాటిస్ఫాక్షన్ కోసం కూడా ఆ సింబల్స్ అనేవి కనపడకుండా చేయాలి ఫ్రెండ్స్. ఆటోమేటిక్గా దానికి సంబంధించిన వర్క్ అనేది మనం చేసినట్లయితే అవే వెళ్ళిపోతాయి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్, వీడియోని చివరి వరకు చూసినందుకు థ్యాంక్ యూ వెరీ మచ్.